กราบสบายดีและสวัสดีพ่อแม่พี่น้องป้องปายเบิดสุผู้สุคนเนาะ วันนี้มาพบกับบ่าวลุยคนเก่าคนเดิมอีกแล้ว พี่น้องเอ๋ย เป็นจั่งใดเนาะเนาะพี่น้อง บ่ว่าจะเป็นอยู่ทางเมืองลาวเมืองไทย ว่าเป็นอะไรแด่ช่วงนี้ ว่ายังมีฝนตกหนักบ่ สำหรับอยู่บ้านบ่าวลุยก็ถือว่าปกติเนาะ ฝนตกรินปกติหั้นแหละเนาะ แสงแดดนี่เกือบจะบ่มีเลยทุกคน ประมาณเดือนปลาย เข้า 2 เดือนละ บ่าวลุยยังพอแต่เห็นแสงแดดบางมื้อเนาะ ส่วนหลายมันจะฝน 90% เลยทุกคนเนาะ บ่ฮู้ว่าอยู่ทางบ้านพี่น้องเป็นแบบนี้บ่ ก็ขอให้พ่อแม่พี่น้องระมัดระวังการเดินทางไปไสมาไส ก็ขอให้โชคดีมีสตินำกันเด้อเนาะพ่อแม่พี่น้อง สำหรับเรื่องราวในวันนี้เนาะ บ่าวลุยจะให้พ่อแม่พี่น้องไปรับฟังเรื่องราวของพ่อใหญ่ป้อง หรือว่าพ่อใหญ่จากฝั่งไทยที่เพิ่นได้ออกมาเว้า หรือว่าพูดถึงเรื่องไทยกับเขมร โดยเฉพาะแม่นการปิดเปิดด่านหั้นแหละเนาะ ว่าปัจจุบันนี้เป็นแนวใด เพิ่นมีการเปิดด่านบ่ หรือว่ามีการปิดด่านอยู่ทุกคน แล้วก็การนำเข้าสินค้าจากประเทศไทยไปเขมร ว่าเพิ่นมีการนำเข้าแนวใด ผ่านชายแดนบ่ หรือว่าผ่านแนวใด แล้วก็เกี่ยวพันกับประเทศลาวเฮาแนวใดแด่ทุกคน บ่าวลุยก็บ่ฮู้คือกันเนาะ นี่เฮามาฟังเรื่องราวนี้ของพ่อใหญ่ท่านนี้ที่เพิ่นเว้าถึงเรื่องราวดังกล่าวนี้ว่าจะเป็นแนวใดแด่ทุกคนเนาะ แล้วก็บ่าวลุยก็ต้องขอขอบพระคุณ แล้วก็ต้องขออนุญาตเนาะที่ได้นำเอาเรื่องราวของพ่อใหญ่มานำเสนอมาแชร์ต่ออยู่ในคลิปวิดีโอนี้ เดี๋ยวเฮาไปรับฟังเบิ่งเรื่องราวของเพิ่นว่าจะเป็นแนวใดแด่ทุกคน มื้อวานนี่ค้างไว้ เรื่องเขมร เรื่องเขมรกับไทย ปิดด่าน ปิด เฮ็ดจั่งใด ประชาชนก็ต้องบอกให้ปิด ผู้ใดสิไปเปิดนี่นะ มึงตกงานทันที บ่ว่ารัฐบาลก็ต้องตกงาน บ่ว่าระดับใด แต่ว่าเขามีวิธีแก้มาแต่โดนแล้วตั๊ว พี่น้อง เขามีวิธีแก้มาแต่โดนแล้ว เขารู้ว่าสิปิดด่านนี่ผิดใจคนไทย เขาก็ไปใช้วิธีอื่น ปิดด่าน คนไปบ่ได้ มันก็เสียหายส่วนหนึ่ง คือการพนันปอยเปต การคนเข้าออก เอาไป คนไปเสียเงินเสียทองไปบ่ได้ นี่มันก็เฮ็ดให้เสียหายไปส่วนหนึ่ง มีผลสะท้อนมาเท่าซุมื้อนี่แหละนะ เอา สบายดีครับ สบายดี ผู้เพิ่นเข้ามาทักทายเบอร์ 3 บัดนี้ เขาก็มีวิธีแก้ ผู้เขาทำมาหากินเกี่ยวกับไทยกับเขมร เขาดองกันตั๊ว เขาดองกัน ผู้ยิ่งใหญ่ของประเทศ สามประเทศเฮานี่ เขาดองกัน ลูกหลานฮุนเซน ตระกูลฮุน ก็มาดองกันกับลูกหลานตระกูลชินวัตร เฮาก็ฮู้กันอยู่แล้วเนาะ ฮู้อยู่แล้ว สมัยสัมพันธภาพซึ่งกันและกันดีกัน ไปมาหาสู่กัน ก็เอาลูกหลานไปแต่งงานกัน ทำธุรกิจค้าขายร่วมกัน บัดนี้ ทางเขมรกับลาวเขาก็ไปดองกันคือกัน เขาก็ไปดองกัน ลูกหลานของฮุนเซนก็ไปดองกับลูกหลานประธานประเทศลาว พอเขาไปดองกัน เขาก็ค้าขายระหว่างกันนั่นแหละ ตะกี้ของลาว ลาวเขมรเขาก็มีนะ ฮุนเซนไปตั้งธนาคารอิงอยู่ในประเทศลาวแน่หยังแน่ ก็ธุรกิจร่วมกันหลายอย่าง ตะกี้นำเข้าประเทศไทย นำเข้าสินค้าเขมรได้โดยตรงแม่นบ่ล่ะ ก็โอเค บัดนี้นำเข้าบ่ได้ ดองของเขมรที่ไปอยู่ในลาวนี่ เขาก็ตั้งบริษัทอิมพอร์ตเอ็กซ์พอร์ต เปลี่ยนสัญชาติเขมรนี่เป็นลาว เป็นลาวแล้ว ก็นำเข้าสินค้าลาวเข้าเขมร โอ้ เขมรนำเข้าผ่านประเทศลาว ไปเขมรปั๊บ ไปเข้าทางใดล่ะ เอา ก็ไปเข้าทางด่านที่เปิดให้ประเทศลาว ลาวใต้เนาะ ท่าแขกที่ไฟไหม้หว่าง 2-3 มื้อมาเนี่ย ก็สิด่านแถวนี้ละ ด่านใดใกล้ที่สุด ใกล้เขมรที่สุด ที่เป็นเข้าลาว เข้าลาวแล้วปั๊บ ค่ำคืนมากะส่งต่อ หรือสิไปยามมื้อแลง ส่งยามมื้อคืน เพื่อสิบ่ให้ดาวเทียมจับได้ บ่ขบวนคอนวอย ส่งสินค้าจากประเทศลาวไปประเทศเขมร ของสั่งจากประเทศไทยเนี่ยเพิ่มขึ้นช่วงปิดด่านเนี่ย เข้าไปในประเทศลาวเนี่ย 40 เปอร์เซ็นต์เพิ่มขึ้น ลาวสมาสิสนุกอยู่สนุกกินแท้ เขาบ่ได้กินอยู่ในประเทศลาว เขาส่งไปกินอยู่ประเทศเขมร นั่นล่ะ เขาจั่งค่อยบ่อึดอยู่อึดกินคือเก่านั่นล่ะ ผู้มีตังค์ ของมันก็แพงขึ้น ก็จำเป็นนะ เพราะว่ามันผ่านโดยตรงบ่ได้ ระบบนิเวศการขนส่ง ระบบโลจิสติกส์ เขาก็รู้ว่าทางตรงบ่ได้ ทางอ้อมก็ได้ ก็ได้ใช้แป้งนัว ก็ได้ใช้สินค้าไทยคือเก่า ลาวก็โอเค มันลูกผู้ใหญ่ผู้โตเฮ็ด เพราะว่าตระกูลใหญ่ๆ อยู่ในลาว เขาก็คุมการนำสินค้าจากประเทศไทยนี่ ไปกระจายทั่วประเทศลาวอยู่แล้ว โดยอาชีพอยู่แล้ว การนำเข้าสินค้าไทยไปขายเนี่ย มันก็มีแต่ตระกูลใหญ่ๆ นั่นแหละ บัดนี้เขมรเขาก็รู้ตัวดีนะ ก็อาศัยตระกูลใหญ่ๆ นี่แหละ มาดองกัน แล้วก็นำเข้า ส่วนนี้ไปเขมรบ่ได้เอาไปกล่องไปแกะ บ่ได้ไปตีกา บ่ได้ไป อย. ลาวหยังทั้งสิ้น เป็นทางผ่านซื่อๆ เข้าไปแล้วก็เป็นสินค้าลาว สินค้าลาวก็ตรงไปเขมรเลย ส่วนสิไปรณรงค์ว่าอย่าใช้สินค้าไทย เขมรน่ะ มันก็หน้าหวายหลังหลอก ลิงหลอกเจ้าไปมื้อมื้อหนึ่งซื่อๆ อินฟลูเอนเซอร์ก็เฮ็ดลงไป สูเฮ็ดลงไป รัฐบาลก็บอกเฮ็ด เฮ็ดโลด บ้านเฮาก็มาผลิตโลด ผลิตแข่งเลย เฮ็ดหยังแหน่น่ะ มื้อวานมื้อก่อนก็ไปเปิดเห็นปลากระป๋อง สามพ่อครัว เอ้า เขมรก็เอามากิน เป็นไงล่ะ สามพ่อครัว มีปลาจ่อยๆ อยู่สองตอน มีแต่น้ำบักเกียเกีย นั่นล่ะ ของสิเอาสิมาแข่งเขา การเฮ็ดสินค้าคุณภาพเฮ็ดบ่เป็น คือถ้าอยากได้อยากมี มันสิมาแข่งสินค้าระดับนานาชาติได้จั่งใด นี่ล่ะ อ้าว ก็สู้กันไป อินฟลูเล็กๆ น้อยๆ ก็ทำเป็นไปกวาดล้าง บ่ใช้ เอามาเหยียบถิ่ม เอาเงินไปเผา เฮ็ดอ้างหน้า แต่จริงๆ แล้วก็เฮ็ดสร้างคอนเทนต์ไปหยังไป มันก็บ่มุมดอก แม้แต่ภาครัฐเขาแท้ๆ เขาก็ยังว่า เรื่องการอยู่การกินมันจำเป็น มันเฮ็ดบ่ทัน สินค้าขาดแคลน หลังบ้านก็เอาเข้าไปซื้อไปขายกันอยู่คือเก่าหั่นละนะ ปากบ่ได้ไอบ่ดังดอก เรื่องของกินของอยู่ของใช้ มันเฮ็ดบ่ได้ข้ามมื้อข้ามคืน โรงงานใดสิไปกล้าตั้ง มีแต่เขาสิถอนโรงงาน มื้อวานมื้อก่อนนี่ก็ได้ข่าวอยู่ปอยเปตนี่ โรงงานของไทย สิเป็นโรงงานสุดท้ายซะแม่นล่ะ คนงาน 3,000 4,000 คน เป็นโรงงานที่จะให้สวัสดิการดีที่สุด โรงงานไทย เขาก็อยู่บ่ได้ เขาอุตส่าห์ทนอยู่มานานที่สุด แต่ก็ถึงที่สุดแล้ว ก็ต้องบอกลา สวัสดิการเขาบ่ตัดขาด เงินเดือนบ่ได้ว่าสิตัดสิหัก เอา บ่มีปัญหาเรื่องนั้น บ่คือโรงงานจีน โรงงานจีนเนี่ย โกงค่าแรงคนงานก็พ้องกัน สารพัด บ่จ่ายเงินเดือน ปิดโรงงานไปหนี บ่ให้หยังทั้งสิ้น คันมีการไปแจ้งความหยังก็ รัฐบาลก็เข้าข้างไป โรงงานไทยเขาบ่ได้ว่าจั่งซั้น เขาสิปิด เขาก็ให้คนงานตามสวัสดิภาพ 3 เดือน 6 เดือน จ่ายเงินล่วงหน้า อำลา ถูกต้องตามกฎหมาย คนเขมรก็สุดเลย โรงงานสุดท้าย ที่ดีที่สุด ที่มีอยู่ในปอยเปต ไทยเฮาก็ฮู้อยู่แล้วว่าปอยเปต มันอยู่ได้ใหญ่มาย้อน อยู่ติดกับชายแดนนี่เป็นหลัก คนไทยก็ไปเล่นการพนัน ไปเที่ยว ไปใช้เงิน ไปสารพัดกฎหมายที่ประเทศไทยห้าม เขมรเปิดรับ นี่ล่ะ พอคนไทยบ่เข้าไปใช้บริการ ระบบนิเวศทั้งหลายที่มันเกี่ยวข้อง โรงแรม ร้านอาหาร สถานที่ท่องเที่ยวการพนัน มันก็บ่กุ้มทุน ก็อยู่บ่ได้ ก็ต้องปิด ลดลง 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 นั่นล่ะ สิมาปากดี ปากดี แข็งคอ ต่อต้าน ต่อสู้ เปรียบเทียบกับไทย เขมรกับไทย มันคนละเบอร์ มันคนละเบอร์เลย เพียงแต่ผู้นำนี่บ่มีสายตามองกว้างไกลถึงระดับชาติ ว่าชาติ ระดับชาติต่อชาตินี่ เป็นด้อยกับประเทศไทยอย่างมหาศาล แต่ตัวเองหลง หลงระงมอยู่กับอำนาจ ว่าเศรษฐีไทย นักการเมืองไทย ที่ทำผิดกฎหมายไทย ผิดหยังแหน่ก็แล่นเข้าเขมร ผิดหยังแหน่ก็แล่นเข้าเขมร ระดับนายกก็แล่นเข้าไปกอบ ไปกอด ไปไหว้ ไปขอพักขอเพิ่ง เพิ่นก็เลยขึ้นเอิก ว่าประเทศไทยนี่อยู่ใต้อำนาจกูแล้ว แข่งได้ เพิ่นขึ้นเอิก แต่ว่าบ่เบิ่งพื้นเพประเทศ บ่เบิ่งพื้นเพขนาด ความรู้ความสามารถของประชาชน ความเป็นมาของประเทศสร้างกันมาจั่งใด เขมรสร้างประเทศมาแต่เหิง ประเทศไทยสร้างประเทศมาแต่เหิง บ่รู้จักประวัติศาสตร์คือหยัง อยากเขียนว่าจั่งใดก็เขียน เขียนประวัติศาสตร์ อยากให้คนมาเถียงจั่งใดก็บอกเขามาเถียง เฮ็ดหยังบ่เป็นก็ว่าคนไทยลักของเจ้าของไป ลักวัฒนธรรม เคยมีบ่ลักวัฒนธรรมไปเจริญกว่า มันลักได้คือลักงัวลักควายนี่ว่าลักวัฒนธรรม ลักคนไปเจริญเติบโต บ่ว่าไผมีหน้ามีตา เอามากล่าวมาอ้าง เป็นคนเขมร นั่น ลักเอา เว้าเอาเลย การแสดงออกเฮ็ดจั่งซั้น มันสิสร้างความเจริญให้ประเทศบ่ล่ะ บ่คิดบ่อ่าน อ่านจ่อๆ ว่าเขาลักเฮาไป เฮาจั่งบ่เจริญอยู่ซุมื้อนี่ นั่นล่ะ นั่นล่ะคือความคิด ผลตอบแทนมันก็เห็นๆ อยู่แล้ว ไผเป็นผู้มีบุญคุณต่อเจ้าของ บ่รู้จักบุญคุณ ไปท้วงไปท้าวว่ามีบุญคุณ กลับกัน ยามเขมรเดือดร้อนบ่มาซอยว่าซั่น เอ้า ผู้เคยมีบุญคุณกับเขา สมาทุกข์มายากแท้ล่ะ ไปเฮ็ดหยังจั่งค่อยสิมีบุญคุณกับต่อเขา คนงาน คันบ่มีคนงานว่าประเทศไทยสิตาย เป็นใดล่ะ คิดว่าจั่งซั้น เจ้าของกลับไปตกงาน มันบ่ถืก มันก็บ่ถืกไปเรื่อยๆ ก็ยังบ่ถืกไปเรื่อยๆ ต่อไปอีกอยู่ สิไปเอิ้นผู้ใดมาซอยล่ะ ระหว่างชาติ บ่มีชาติใดสิเห็นใจชาติใดดอก เขามองแต่ผลประโยชน์เขา เขาสิได้หยัง คบกับประเทศนี้ ประเทศใด ประเทศใหญ่ ประเทศน้อย คบกับประเทศอื่นนี่ เขามาคบเนี่ย เขาต้องมองว่าเขาสิได้ประโยชน์หยัง เขาจั่งค่อยมาคบ นั่นคือมุมมองของทุกประเทศระหว่างกันเลย ไทยก็คือกัน สิคบเขมรก็คือกัน เขมรสิคบไทยก็ต้อง มันคิดอยู่อย่างเดียวว่าสิได้ประโยชน์หยัง จีน อเมริกาก็คือกัน เพิ่นก็ว่าเพิ่นคบมาหลาย เป็นแหล่งจีน เสียจั่งใดกับประเทศไทยก็ได้ จั่งใดจีนก็ซอย ตกลงเป็นจั่งใดล่ะ จีนกับไทยเขาคบกันบ่บัดนี้ ผลประโยชน์ของจีนในประเทศไทยนี่มันด้านธุรกิจ จีนขาดประเทศไทยบ่ได้ คันคบแล้วพูดถึงธุรกิจนี่ การค้าขาย ประเทศจีนได้ประโยชน์จากประเทศไทยเท่าใด เงินน่ะ มันหลายกว่าประเทศเขมรเป็น 10 เท่า เขาคบเขมรเนี่ย เขาต้องการพื้นที่สำหรับวางอาวุธ เขาก็ต้องคบ เขาจะบ่ถิ่ม คบเขมรน่ะ จีนคบเขมรก็คบจั่งซั้น ให้มันเป็นหนี้ เดี๋ยวนี้เราก็ เอาแรงเนาะ ลูกน้องเนาะ คันบีบกะตาย คายกะรอดเนาะ เขาก็บีบเล่นอยู่น่ะ คายน้อยๆ บีบเล่นอยู่หั่นแหล้ว เพิ่นเขมรก็เพิ่นว่าหัวดี ยืมจีน จีนบ่ให้ แล่นไปหาอเมริกา แล่นกลับไปกลับมา เทิงอเมริกาเทิงจีน เขาก็รู้บักนี่นิสัยจั่งใด พ่อไปหาจีน ลูกไปอเมริกา สิไปหาประโยชน์เจ้าของ สิว่าเขาบ่ฮู้ซั่นบ่ เขาฮู้ เขาฮู้ดีนะ บ่มีทาง บ่มีทางเขาสิให้อาวุธมาสำหรับรบกับประเทศไทย เป็นกิจจลักษณะนะ เขาฮู้ดีอยู่แล้ว เพราะว่าประเทศไทยสำหรับจีนก็คือแหล่งเงินแหล่งทอง ที่เขาจะต้องคบต้องค้า เขาบ่แม่นคบแบบโจร คบกับประเทศไทยอะ จีนเทาอยู่ในประเทศไทยนี่ ประเทศไทยเอิ้นว่าจีนเทา เขมรบ่กล้าเอิ้น ลาวบ่กล้าเอิ้นว่าจีนเทา แต่ไทยเอิ้น มึงเครียด มึงก็เครียดไป มันเรื่องของมึง เอ้า ของมันผิดกฎหมายบ้านกูอะ นะ นี่คือไทย เขาบ่ยอม ไปปราบเขมร ปราบหยัง ปราบได้ปราบไป สิปราบในประเทศไทยก็ต้องมาปราบโดยกฎหมายไทย ไทยเขาก็ปราบอยู่แล้ว ของจีน โรงจีนเถื่อน รถเถื่อนจีนทั้งหลาย เขาก็ปราบของเขาเองอยู่แล้ว บ่ต้องห่วงนะ มันคนละเวอร์ชันกัน สิให้เศรษฐกิจไทยล่มสลายย้อนจีน มันเป็นไปบ่ได้ดอก ไทยเขารู้ตัวดีนะ เพราะฉะนั้น สำหรับเขมรนี่ มึงฝันไปเถาะ อีกจักปีจักชาติ เรื่องปิดด่าน มันก็เฮ็ดให้ชายแดนนี่สงบล่มสลาย ฝั่งนั้นเขาล่มสลาย ฝั่งไทยก็เจริญขึ้น คนไทยอยู่ตามชายแดนเขาก็มีความสุขขึ้น ถนนหนทางเขาก็ได้ถืกการตัดไป ช่อง 7 4 5 ภูเขาใดแน่ ตะกี้นโยบายให้เป็นป่าชายแดน ซุมื้อนี้ชายแดนจะต้องคล่องตัว นโยบายมันเปลี่ยนไปแล้ว ชายแดนจะต้องได้รับการคุ้มครอง แม่ทัพ ทัพภาค 2 เขาก็ดำเนินการต่อไป ตัดถนนเข้าไปเลย ตัดถนนเข้าไปเลย ตะกี้นี่ ส่งเสบียง ส่งหยังไปเป็นอาทิตย์ ซั่วสิไปฮอด ซุมื้อนี้ โอ้ย รถแล่นบ่เกินชั่วโมง ตัดถนนเข้าไปเลย ประจันหน้ากับเขมร นี่เวอร์ชันใหม่แล้ว ยุคนั้นมันจบไปแล้ว แต่ว่ายุคนั้นนี่ กับพรรคเพื่อไทย เป็นยุคที่เขากอดกันอยู่ แต่พรรคเพื่อไทยก็ยังอยู่ในรัฐบาล ก็ยังซัพพอร์ตเขมรอยู่คือเก่านั่นล่ะ เปิดบ่ได้ ไอบ่ดัง ก็เอา การค้าก็ยังเอื้ออำนวยความสะดวก หลิ่วตาข้างหนึ่งรัฐบาลก็ได้ เพราะเขาเป็นฝ่ายรัฐบาล เอา ให้ไปลาว ให้ส่งไปทางลาว ลาวก็เอาส่งเข้าเขมรไป พอได้อยู่ได้กิน เลี้ยงไข่ไว้ นั่นล่ะ เขาก็เฮ็ดไปอยู่จั่งซี้ นี่คือกระบวนการของเขา เรื่องสิซ่อยเหลือกันไปจั่งใด ไทยกับลาว คันบ่ปีกกล้าขาแข็ง คันบ่ขัดขืนหลาย ประเทศไทยก็ยังให้ความอนุเคราะห์อยู่ เอาเป็นจั่งใดเนาะพี่น้อง จากที่ได้เบิ่งได้ชมนะครับ ฟังเรื่องราวของพ่อใหญ่ป้องจากฝั่งไทยที่เพิ่นได้เว้าถึงปัญหาชายแดนของประเทศไทยและก็ประเทศกัมพูชาในปัจจุบันนี้ว่าเป็นแนวใด การนำเข้าส่งออกสินค้าว่าเป็นแนวใดแด่ ถ้ามันเป็นเรื่องจริงคือดังที่เพิ่นเว้าแท้บ่เนาะทุกคน อันนี้บ่าวลุยก็ยังบ่ฮู้คือกัน แต่สิ่งที่เพิ่นเว้ามาด้านไทยกับประเทศกัมพูชาในปัจจุบันนี้ก็ถือว่ายังปิดอยู่เนาะทุกคน แต่บ่ฮู้ว่ามีด้านใดแด่ที่ว่าเปิดให้คนเข้าออก แต่ที่แน่ๆ บ่าวลุยก็คิดว่าน่าจะปิดอยู่เนาะ เนื่องจากปัญหาชายแดนถือว่ายังตึงเครียด หรือว่ายังบ่ปลอดภัยที่จะสามารถเปิดให้คนทั้งสองประเทศเข้าไปมาหากันได้เนาะทุกคน แล้วก็พ่อแม่พี่น้องนี่มีข่าวๆ มีเรื่องราวอันใดต่อกับปัญหาชายแดนไทยเขมรก็สามารถคอมเมนต์ให้บ่าวลุยรับฟังเพิ่มเติมได้เนาะ โดยเฉพาะแม่นการค้าขายหรือว่าการนำเข้าสินค้าต่างๆ ว่าคนไทยกับคนเขมรมีการค้าขายกันแนวใดอยู่ในแถบชายแดนของสองประเทศเนาะ สำหรับมื้อนี้เนาะ บ่าวลุยก็จะขออำลาพาจากพ่อแม่พี่น้องไปเพียงส่ำนี้ก่อนเด้อ ถ้าหากว่าคลิปวิดีโอต่อไปบ่าวลุยมีเรื่องราวอันใดต่อกับเรื่องราวดังกล่าว หรือว่ามีอันใดที่เป็นตานำมาเสนอ ก็จะคอยนำมาเสนอให้พ่อแม่พี่น้องเพื่อเป็นความรู้อีกเนาะ สำหรับมื้อนี้เนาะ บ่าวลุยขอกล่าวคำว่าสบายดี บ๊ายบาย